দায় সাহায্য লইয়া বইনরে বিয়া দিতে। তার থাকি এক কাম করিলাস না, আমার গেছে দিলা, আমার কুন্তা দেওয়া লাগতো না। কিতা কইলে? কুন বেটা যে নিতো, নিয়া বিপদি অইতো, কম জাত কুনানো। কেনে? আমার বইনে কিতা খারাপ কুন্তা করছে? হে আর কুনানো বিয়া দিলাইতো তার বইন? ইতা কুন্তা নায় রে বাবা, কমি যিবো। ভাই, আপনার বইনরে দেখি আমার পছন্দ অইছে। কেনে রে বা আল্লাহ, তুমি আমারে দুনিয়াত ফুরি বানাইয়া পাঠাইলে। চাচায় আপনারার বিয়া শুনিয়া টেকা 2000 দিয়া পাঠাইছে। দেখো চাইন, কামটা কইরা গেছে, সারাটা গাছ লইছে আমার। হ্যাঁ, এটা কিন্তু কাম হইতো না। ও শুকুর ভাই নি? আসসালামু আলাইকুম। ফরাদ আলী ভাই, ভালা আছইন? কিতা কররা? ওয়ালাইকুম সালাম। মাইতো না ভাই, ও দেখো আমার ও খেত খান তা এরে দি জো করাইছিলাম, অখন তো পরিষ্কার করছে না সুন্দর করি, বুঝছো নি? ওই ফরান মানষর কাম তো ভাই, ওলাউ। ও ভাই, ও দেখো ও খেত খান তা জানে, এ আনামত বাধা রইছে, ইখানো কও চাইন কেমনে কিতা করবো, হ্যাঁ? বুঝরায় নি? ফরার মানষে কাম করলে তো ভাই, ওলা অইবো ভাই। ফরার মানুষ আর নিজর মানুষ ভাই, বুঝরায় তো। ইতা কামলা দিয়া অইতো না, বুঝছো নি? কিতা করবা, নিজর কাম যদি নিজে কিছু খেয়াল না রাখইন, তারপরে আর নিজর কাম বুঝবো নি। ফরাদ আলী ভাই, কিতা কররা? ও যদু নি, কিতা খবর, ভালা নি? ভাই, গরিবর খবর আর কে রাখে? কেনে বে? কাম কাজ নাই নি তোর? না ভাই, 2-3 দিন ধরি শরীর খারাপ ভাই, কামো টুমো যাইতাম পাররাম না। কেনে বেটা ভাতিজা, শরীলো কিতা অইছে? না চাচা, শরীলো একটু জ্বর জ্বর ভাব করের। ইতা কুন্তা নায় রে বাবা, কমি যিবো। ওই চাচা, বেমার আজার তো গরিবর শরীলো বাসা বান্ধে না। বেমার আজার তো হকল বড় লোকর লাগি। দূর বেটা, মাতিস না, বেমার আর আজার আর ছোট লোক আর বড় লোক। ও ভাই, হুন রে বাবা, আমার কাম খানতা কইরা দিস, দেখ আমার জমিন খানতা শুকাই যার। আচ্ছা চাচা, দিমুনে। তে আর যাই, জোয়ান বেটা, কি জাত জিমানি দিরে বেটা। হাত পাকে খাইয়া ফুরাইতে পারতো নায়। ও শুকুর ভাই, যে কথা কইছিলাম, ও বিচার একটা তো যাওয়া লাগে। তাই কোথায় কিনে? তে আও, ও দেখো চাইন। খেত খানতা আমার রে বা, যা মানুষ দিয়া। এখনো চাউল জ্বালরায় নি? যাও, ভাত দেও, যাও। ভাত কই থাকি দিতাম? 2 দিন থাকি কুনু খরচ আনছো নি? চাউল চাইরটা আছে, অগুন বাছরাম। কিতা জানি কিতা মাতস? হদিন কুনু বাজার করি হকলতা আনলাম, খাড়কা শেষ অই গেল নি? খাও না নি, শেষ অইতো না। কুন্তাও নাই নি ঘরো? না। আমারে এক গ্লাস পানি দে, আমি খরাত আলীর বাড়ির কামো যাইমু আইজ। আচ্ছা, তে উবাও, দেখি তুমার লাগি কুন্তা ব্যবস্থা করতাম পারি নি। আচ্ছা, আর কুন্তা ব্যবস্থা করা লাগতো নায়, আমারে এক গ্লাস পানি দেও। বও, আমি লইয়া আইরাম। ভাই, ধরো, অউ রুটিটা খাইয়া যাওগি। এ রুটি পাইলে কই? ঘরো থুড়া ময়দা আছিল, অগুন দিয়া তুমার লাগি বানাইছি। না গো বইন, তুই খাইলা, আমি অউ খরাত আলীর বাড়িত গিয়া খাইয়া তো কামো যাইমু। তুমি খাইলাও, ইকানো গিয়া তুমারে কে খাওয়াইবো? ধর নে। ময়দা দুইটা আছলো ঘরো, ফুছিলাইছো নি? ফকিরর জাত। এরে গো, মুখ সামলাইয়া মাতো। আমার ভাই রুজিত যাইতা, খালি মুখে যাইতা গিনি? চুপ থাক কইলাম। বাপ রে বাপ, কি জাত মুখ। ফাইকে টনটন অইয়া বই রইছস। কুন বেটায় যে নিতো, নিয়া বিপদি অইতো। হম জাত কুনানোর। এরে, হুনো, তুমি অত বেশ জাত আইছো কুনান থাকি? বেশ জাত না তে কিতা? তিন কপালো হেরে দিছে ফাইলিছত, অখানো শুক্রিয়া। তুমারও কপাল বালা, আমার ভাইর বউ অইতে পারছো। মাই গো মাই, তেরা বানুর দেখি মুখ ফুটি গেছে। কুন বেটায় ফুটাইছইন? এরে ভাবি, মুখ সামলাইয়া মাতো কইয়া দিলাম। কিতা মুখ সামলাইয়া মাততাম? আজকে তোর ভাই আউক্কা, দেখি কিতা বিচার করইন। আচ্ছা, আউক্কা তন ভাইসাব বাড়িত, আমিও ভাইসাবর কান্দাত বিচার দিমু। দিস, দিস, বিচার দিয়া কিতা করবে? দেখমু না চাইন কিতা করইন। আচ্ছা, ভাই বাড়িত আউক্কা, দেখা যাক দেনো। চাউল দুইটা বাছতা পারছইন না অত সময় ধরি। তে বিয়ান কুন সময় দেখলাম? ইয়াল্লা, দেখো চাই, উঠান এখানোর কি জাত অবস্থা। একজন মানুষ আইয়া দেখলে কিতা কইবা? ইয়া, তেরা বানু দেখি, যে সুন্দর লাগের, ইয়া, ইয়া, তাই যে সুন্দর অইছে। ইয়াল্লা, ইয়াল্লা, দেখো নি, ফুয়াইগু গিলিলা। এই তেরা বানু, ওই। ও ফুয়াইগু তোরে গিলিলা দেখলে নি? আয় ঘরো আয়। তে, কিতা অইছে? আমি কিতা করতাম? বেটাইগু গিলিলা আর আমারে, আমি কিতা চাইয়া বই থাকছি নি বেটার বায়, বেটা যে আমার বায় চাই রইছে। এই, এত মুখ ভাঁজ করিস না, ঘরো আয়। দেখোস নি, হুনি নি। ইয়া, ভাইবে আইয়া যে ডিস্টার্ব দিল, কি সুন্দর লাগছিল রে। তে আর আজকে আমার কাম অইল না, যাই গিয়া আমি। দেখি, খরাত আলী ভাইয়ে টেকা কুনটা দেয়। কাম তো করিয়া শেষ করি দিলাম। খরাত আলী ভাই, ও খরাত আলী ভাই, বাড়িত আছইন নি আপনে? কাম করলাম রে বা, এখন পয়সা লইতে মাইনষে যে সমস্যা অয়। ও খরাত আলী ভাই। ও যদু নি রে ভাই, আইছো তুমি? জি অয়। কাম করছত নি কান? জি অয়, আপনার কাম করিয়া তো শেষ। এখন কিছু খরচ টরচ করতাম পারলাম ভাইসাব, পয়সা যদি। এক কাম করিস, আমি যে চার দোকানো বই, অনো একটু বইস ভাই, আইরাম, আধা ঘন্টার ভিতরে আইমু, দিলাইমু। আইরাম, আইয়া দিরাম। হ্যাঁ? তে আর যাইগি রে ভাই। ঘরো বাক্কা মেহমান হুয়া, আইরাম। কাম করলাম, এখন বেটায় নিয়া বাজারো আমারে আটাইতো। দুনিয়ার মানুষ রে বা, অত ফেরত। রংমালা? রংমালা? রংমালা, গেলা কই? কিতা অইছে? ধরো, বাজার করি আনছি। দেখিও, দেখি ফালাইবে। দেখি, কিতা কিতা বাজার। ইয়া আল্লাহ। ও রকমালা, আমারে ফুটি চা দেও চাই। আচ্ছা, তুমি বও, আমি চা বানাইয়া লই আইরাম। যাও। সারাদিন কাম করিয়া পয়সা পাইলে খুব ভালা লাগে। আর কুনু ছেছরায় পয়সা না দিলে মিজাজটা গরম অইযায়। বুঝলো তে? আচ্ছা, হুনো। তুমার বইন বড় অইছে, ইগুর বিয়া শাদির একটা ব্যবস্থা করো। কেনে? আমার বইনে কিতা খারাপ কুন্তা করছে নি? খারাপ কুন্তা করছে না, কিন্তু ফুয়াইন্তে তাইরে দেখার লাগি বাড়ির সামনে খালি ঘুরাঘুরি করে। এই, ই যদু মিয়ার বাড়ির সামনে কুন ফুয়ায় আমারে কও, আমি মাথাটা কাটি ফালাই দিমু। ইয়া আল্লাহ, অত উত্তেজিত অইলে অইবো নি? বইন ইগু বড় অইছে, বিয়া শাদি দেওয়া লাগবো না? দেখো, বনি বাগনি বিয়া দিতে অইলে টেকা পয়সার দরকার। দেখো, আমার আত খালি, রাইবার এগুরে যদি দেওয়া লাগে, এগুরে টেকা পয়সা দেওয়া লাগবো। আর আইজকাইল গরিবর বইন বাগনি কেউ বিয়া করতো চায় না। ওবায় দেও, বইন ইগুরে ঘরো ফাঁকাইলাও। না থাকে আমার বইন ঘরো, তোর অত মাথা বিষ কিতার লাগি? ইগুর বয়স বা কত অইছে? না, তাই ফিডার খায়। দূর! ও দাদা, তুমারে এখান কথা কইতাম আছলাম। কিতা বে কথা? কও চাইন হুনি। ও দাদা, ওই যে যদু ভাইর বইন একজন, যে সুন্দর, অগুতারে একটু আমার লাগি মাতিয়া দিন না কেনে। এ নাতি, ইগুরে আমি বিয়া করতাম বে, তুই ইবায়দি আত আড়াইস না। ও দাদা, তুমার ই দুরা কালো বিয়ার সাধ উঠলো কেনে? এ নাতি, দেখছত না নি তোর দাদি যেনে পড়ি গেছে, এখন লোড উড লইতো পারে না বে। হাছা নি? তে উবাও, আমি দাদিরে কইরাম। ও দাদি! এই ওবায় হুন, অনো ব। পাকনা কুনানো, আমারে ঘর ছাড়া করাইতে বুড়া কালো। তে তুমি কও, আমারে মাতিয়া দিলাও। কাইল বাদে যদু আমার বাড়িত আইবো। আমার দাদা ভাইয়ে মাতিলিমু, আর ইখানে তোর দাদিরে যুদিন কস, ঘর ছাড়াটা করাইলিবে আমারে, বুঝছো? দাদা, আমার কিন্তু খুব বেশি ভালা লাগে। আপনে আমারে একটু একটা না, না, ইগুরে তো আমি মাতিয়া দিলাইমু। তুই এক কাম কর, এখন তুই যাগি। আচ্ছা, দেখো, নাইলে কিন্তু আমি দাদিরে কই দিমু। না, না, তোর দাদিরে কইস না। ইগুরে পাইল্লা রাখলাম আমি, আর এই তো ব্যাপারে। দেখো নি ভাবি, কত সুন্দর বিকাল। আর সুন্দর লাগবো না নি? তোমার তো এখন মনো রং লাগার সময়। বইন, বেটায় গুছাইয়া বুঝা যার তলে গিলিলাইবো। ঘরো আয়, তাড়াতাড়ি আয়। আয় গো। অয় গো ভাবি, ঠিকউ কইছো। আইও, আইও, ঘরো যাইগি, আইও। কার ফুড়ি বে? ফুড়িগু যে সুন্দর, অলা এগু ফুড়ি তো আমি তুকাইরাম। এরে হুন, দেখছত নি, বেটায় বুঝে না স্যার। বুঝা গেছে খাইলিবো। আয়, অনো দাঁড়াই বই। ই বেটার লাগি ইনো বওয়া যাইতো নায়। ও দেখ গো বইন, বেটায় এগু দেখা যায় লগ লইলিছে। ওগুর লাগি ওখানেও বওয়া যাইতো নায়। আয় ঘরো আয়। আয়, দুই বেটার লাগি বওয়া যাইতো নায়। অয় গো ভাবি, আইও, ঘরো যাইগি। ও বইন, একটু তা খাড়াও। কে? চিনলাম না। আপনে কে ভাই? চিনলাম না। আমি আতা মিয়া। কারে চাইরা? ই বাড়ির মালিক কে? যদু মিয়া। কেনে ভাই? না বইন, তানর গেছে আমার দরকার আছে। তাইন বাড়িত নাই। কুন সময় বাড়িত আইবা? বিকালে বাড়িত আইবা। তে ঠিক আছে বইন, আমি বিকালে আইমুনে, ওকে যাইগি। ই বেটা গো বইন মনো কয় তোর বিয়ার মাতর লাগি আইছে, আর কুনুদিনও দেখছি না। ভাইরে মনো কয় কামো নিবার লাগি আইছইন। তুমার মুখো গো ভাবি খালি বিয়া আর বিয়া। মাই গো, বিয়া দেওয়া লাগবো না নি, বয়স অইছে না নি? আও ঘরো। ও ভাবি, তুমি আমার বিয়ার লাগি পাগল অইছো কিতার লাগি? ঘর দুয়ার ভাঙ্গিয়া তুমরার মুখো চুনকালি লাগাইয়া যাইরাম গি নি কুনু মুখা? ফাঁকি জিরা জানে দেখরায় না নি? ফাঁকতাম কিতা আর না ফাঁকতাম কিতা? ভাই আইলা আস্তা দিনে কাম করিয়া ঘরো, তুমি বইবার সুযোগখান দিলা না তানরে। চুপ থাক কইলাম, মুখ ইখান যে টনটন অইছে না নি? হে আল্লাহ, কেনে রে বা আল্লাহ, তুমি আমারে দুনিয়াত ফুড়ি বানাইয়া পাঠাইলা। তো মজা অইছে চা। হ্যাঁ? দেও, কাপ দেও। খাই। ঠিক আছে, বুঝতে চাও। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কে আপনে? ভালা আছইন নি ভাই? জি, ভালা। কে আপনে? ভাই, যদু মিয়া বাড়িত আছইন নি? জি ভাই, আমি যদু মিয়া। ঠিক আপনারে চিনলাম না। ভাই, আমারে আপনে চিনতা নায়। আগে বইবার দেউক্কা, তো মাতমুনে সবতা। এ, হুনরায় নি? এ দুখান চেয়ার লইয়া আও চাই। দিলাম। ওবা দিলাম। বউক্কা, বউক্কা। জি, জি, জি। আর দিলাম আমারে। ফুল দিলাম, ফুল দিলাম। এরে, হুনো, এইন তুমারে কালকে তুকাইছলা। হাছা নি? ভাই, আমি আপনার গেছে একটা দরকারে আইছলাম, যদি কুন্তা মনে নেইন না। মনে করার কুন্তা নাই ভাই, আমি কামলা মানুষ, আমি যেছার কামো যাই, আপনে নিতে চাইলে আমারে কউক্কা, আমি যাইমু। না ভাই, আমি আপনারে কামো নিবার লাগি আইছি না, আইছি আরো একটা দরকারে। আগে আপনার পরিচয় দেউক্কা। আমি লন্ডন তনে কিছুদিন আগে আইছি। কউক্কা চাইন, এবলা কিতা দরকার? ভাই, আপনার বইনরে দেখি আমার পছন্দ অইছে। যদি আপনে রাজি থাকইন, তে আমার আত্মীয় স্বজনরে আপনার গেছে পাঠাইতাম। ভাই, আমার বইনরে যেন এখন বিয়া দিমু, ই তৌফিক রে ভাই আমার এখন নাই। আর আপনারার মতো বড়লোক মানষর লগে কুটুমিতা করমু, সামর্থ্য ভাই আমার নাই। আপনে যদি রাজি থাকইন, বাদ বাকি ইতা সবতা আমি পাইমুনে। ঠিক আছে, আপনে কিতা আমার বইনরে দেখছইন নি? জি অয়, আমি দেখছি। ঠিক আছে, আমি জানাইমুনে। তে ঠিক আছে ভাই, আমি এখন উঠি যাই। না বা, ইলা যাইবা কিলা, কুনতা খাইয়া যাউক্কা। না ভাই, ভাগ্যত থাকলে ইনশাআল্লাহ খাইমু নে। ওকে, আসসালামু আলাইকুম। ইয়া আল্লাহ, ইলা কিলা আনা খাইয়া যাইরা গিয়া। বইনর তো বালা এক জাগাতে মাত আইলো, আমার গেছে তো টেকা পয়সা নাই। হালার মাথায় কাম করে না। এখন কিতা করতাম? এরে, এক কাম করো, তুমি তো অনেক মানষর কাম কাজ করছো, দেখো সকলরে কইয়া, দেখবায় সকলে তুমারে সাহায্য করবো। আমি কাম করছি, কিন্তু কেউর গেছে আত পাতছি না। আত পাতছো না, দরকার পড়ছে না, এখন দরকার পড়ছে আত পাতা। হায় রে হায়, বাবা বাঁচলা না, সারা সম্পদ আমি শেষ করলাম বাবার চিকিৎসার তলে। আচ্ছা, এখন যাইমু সবর গেছে, এখন যাইগি বাজারো, কামর টেকা কুনতা দেখি পাইলাইনি। এক জরা সাই সুন্দর অইয়া থাকিস গো সোনা, দেখি বেখান নিতে লাইতে পারি। আচ্ছা তো খালি ইয়ে করা। হায় গো ভাবি, লাগে যেমন তুমার কান্দাত আমি বুঝা অই গেলাম। এ নাতি, আইলায় তো বউত দিনে, দুইওটা দিন একবারে সমান সমান অইগিরায়, হে? কারে আগে বিয়া করাইতাম কও চাই? ও দাদা। আরে। দাদা, আপনার গেছে আইলাম আমি। আইছো নি বে, আমার নাতি দুইওগুরে লইয়া যাইতাম আছলাম দোকানো। এক কাম করো, তুমরা ঘরো যাও, আর যে অইছে, তুমরা নানির কান্দাত থাকিও। হে? এই, তোর নানিরে দেখিস, বড় করি যদি পা যদি হট্টা মারো। আছে, যাও, যাও। আইলাম দাদা, এক সপ্তাহ আগে কইয়া গেলাম, এখনো কুনু খবর নাই, আপনে কই মনে করলেন না। এ নাতি, মাতছিলাম তোর কথা, এ কইছে বে তোর গেছে দিত নায়। কিতা কও দাদা, আমার গেছে দিত নায়? হে আর কুনানো বিয়া দিলাইতো তার বইন? হুন রে বা নাতি, অত উত্তেজিত অইস না, দাদা আছি না নি। তুমি থাকিয়া কিতা করলায় তে? বিয়া খান মাতিয়া দিতে পারলায় না। দূর ও পাগলা, উত্তেজিত অইস না। ও দেখ গো দুয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে ভাই, বালা নি? জি ভাই, বালা। যা। তে দেখিও, দেখিও, দিও মাই। ও হুনো চাই, তোর লাগি তো দাদা আছি না নি। কিতা রে ভাই যদু, কিতার লাগি আইছস? ফরাদ আলী ভাই, আমার বইনর এখন বিয়ার মাত আইছে, বইনরে বিয়া দিতাম, আমার গেছে একটা টেকা নাই। যদি একটু সাহায্য সহযোগিতা করতা পারইন, আমি গরিবে আপনার কাছে দোয়া করমু আল্লাহর কাছে। এ যদু, ও ভাই হুন, সাহায্য লইয়া বইনরে বিয়া দিতে, তার থাকি এক কাম করিলাস না কেনে? আমার গেছে দিলা, আমারে কুন্তা দেওয়া লাগতো না। কিতা কইলায়? কিতা কইলায় তুমি? আমার বইনরে গাঙ্গেদি কাটিয়া ফালাইয়া দিলাইমু, কিন্তু তুমার গেছে খবর গেছে বিয়া দিতাম নায়। আমি যাইরাম গিয়া। ও, উল্টা আদার মাঝে দেখো কি জাত জল। বালা কথা কইলাম, তার কি জাত জল উঠছে। মাইনষর গেছে বেটা আত পেয়া সাহায্য লইতে, ওগুর গেছে যাইতে, ওগুর গেছে যাইতে। তা আমার গেছে দিলেও বা কিতা অইলো? আমার কিতা কুনু বায়দি কমুক না কিতা? দুনিয়ার মানুষ দেখো কিতা। কিতা অইছে? গেলায় বালা, আর আইলায় দেখি মুখ কালা করিয়া। আর কইস না, ও গেছলাম খরাদ আলীর গেছে, হে কয় হে আমার বইনরে বিয়া করি দিত। ইয়াল্লা, ইতা কিতা? ছি, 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 ছি। খরাদ আলী হুনলাম যে বালা, আমার বাড়িত আইলে তাইরে দিয়া পানি খাওয়াইতাম, আর তার মনো জানো ওরকম। আর কইস না, জগতর মানুষ অত খারাপ। তোর কারণে গো সোনা, আইজ তাইন সবর কাছে কলঙ্কিত। তুই কিচ্ছু খাইয়া মরস না হানি। সালামু আলাইকুম। ভাইসাব, ভালা আছইন নি? কিতা অইছে আপনার, মাতইন না কেনে? ভাইসাব, আপনার কিতা অইছে, কইন না কেনে? ভাইসাব, আপনি একটু বউক্কা। ভাবি, কিতা অইছে ভাইসাব, কিতা অইছে? কিতা কইতাম ভাইসাব, শরমর কথা। শরমাইন না জানু, কউক্কা, কিতা বিষয় কউক্কা। ভাইসাব, আমরা গরিব মানুষ, মানষর বাড়ি কাম করি, নিত আনিতে নিত খাই। ভাইসাব, কুনুদিন কেউর কাছে আত পাতছি না। আমার বাবাও অনেক সম্পদশালী আছলা। ই গাঁওর অনেক মানুষ আমার বাড়িত কাম করিয়া জীবিকা রক্ষা করছইন। হঠাৎ আমার বাবার ক্যান্সার ধরা পড়লো। ডাক্তার কইলো, বাবারে সিঙ্গাপুর লইয়া গেলে সুস্থ অইযিবা। আমি জাগা সম্পদ বেচিয়া বাবারে সিঙ্গাপুর লইয়া গেলাম, কিন্তু বাবার জীবন রক্ষা অইলো না। আইজ বাবাও নাই, সম্পত্তিও নাই। ভাইসাব, মন খারাপ করইন না জানু, সবই আল্লার হুকুম। ভাইসাব, তাইন অউ বিয়ার লাগি মানষর কাছে আমি পাঠাইছলাম সাহায্যর লাগি। কিতা কইতাম ভাইসাব, শরমর কথা, না কইয়াও পারাম। একজন মানষে তাইনে কটূক্তি করি গেছে। কে কইছে তাইন মানষর গেছে সাহায্যত যাইতা? ভাই, কুনু ভাইয়ে চায় না তার বইন খালি আতে ইলা বাড়ি থাকি যাউক। ভাইসাব, আপনে কুনু চিন্তা করবা না, আপনে মনো কুন্তা নিবা না, বিয়ার সম্পূর্ণ খরচ আমি দিমু, আপনে খালি আপনার বইনগু তুলি আমার আতো দিবা, আর আপনে কুনু টেনশন করইন না জানু। ভাইসাব, আপনার কথায় খুব খুশি অইলাম। আপনারার কুনু অমত না থাকলে আমি কালকেউ বিয়া রেডি করিলিমু। ভাবি, কিতা কইন আপনে? ভাই, আমার কুনু আপত্তি নাই ভাই। ইখানো কেউর কুনু আপত্তি নাই। তুমি ইতা কিতা লাগাইলা? কাইন্দা কাইন্দা সবটা নষ্ট করি লইলা। ভাইসাব, আপনে আউক্কা ঘরো। খাওয়া দাওয়া করিয়া যাইবা। আর কালকে সুন্দর মতো অনুষ্ঠান করিয়া আমার বইনগুতারে আপনার আতো দিবা। জি আচ্ছা ভাবি, খুশি অইলাম। ও যদু, যদু ঘরো নি বেটা? ও চাচা ঘরো, আইউক্কা। ও যদু, কইলে না তোর বইনর বিয়া বেটা। ও চাচা। কিতা করলো বুলে বেটা? তোর বেটা, তোর বইনর বিয়াত লাগাইছে রে বুদ্ধ। আরে বা চাচা, লাগতো নায়, লাগতো নায়। আমি বুঝছি বেটা, বুঝছি করা তাইলে কিতা কইছো। হকল মানুষরে এক সমান ওজন করিস না, অগুন রাখ, তোর বইনর বিয়াত লাগাইস। বউক্কা চাচা, কুন্তা চাও খাইয়া যাইবা নি? না রে পুত, খালি অগুনতা দেবার দায় আইছলাম রে পুত। যাই কি চাচা, সময় নাই, আর দিন আইমু নে। আচ্ছা চাচা, ঠিক আছে তে। যাই রে পুত, আল্লাহ হাফিজ। যাই। যাই হোক, টেকার তো একটা ব্যবস্থা অইলো। একমাত্র বইন, তুমি ইলা কিলা তুলিয়া দিবায়? কিছু খরচপাতি করা লাগবো। আর কালকে দিনো বিয়ার কাটারও কিছু ব্যবস্থা করতাম অইবো। ইতা তুমি চিন্তা করিও না, একবায়দি তো আশ্বাস পাইছি, যেলা সুন্দর অয় অলা বইনরে তুলিয়া দিমু। অতদিন শখ করিয়া বইনগুতারে রাখছি ঘরো, অখন ইলা কিলা দিবা একবারে খালি আতে? তুমি তো চিন্তা করিও না, আমি তো ব্যবস্থা করমু নে। জগলু ভাই বাড়িত নি? ও, ভাই নি, কিতা কররায়? আসসালামু আলাইকুম। আও, বও। ওয়ালাইকুম সালাম। ও ভাইসাব, চাচায় আপনারার বিয়া শুনিয়া টেকা 2000 দিয়া পাঠাইছইন। অউ নেউক্কা। ইয়াল্লা রে ভাই, বড় খুশি অইছি। এরে হুনরায় নি, আমার যে খুশি লাগে। ভাই, আমরারে অনেক হেল্প করছইন, ধন্যবাদ। আপনে বিয়াত থাকবা। Thank you. চেষ্টা করমু আওয়ার, ইনশাআল্লাহ। আচ্ছা, তে খাওয়া দাওয়া করিয়া যাইবা নি ভাই? না, এখন খাইরাম না, যাইরাম গি। ইয়া আল্লাহ, তে ইলা যাইবা কিলা ভাই, খালি মুখে? না, অন্য দিন আইলে খাইমু নে, বিয়াত তো আর আইমু, খাইমু নে। আর সুন্দর মতো যেন বিয়া অই যায়। আচ্ছা ভাই, দোয়া করিও না আমরার লাগি। দোয়া থাকবো না নি, কিতা কইন। যাইরাম গি আমি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ইয়া, দেখছো না, মানুষ যে বালা, কতখান উপকার অইছে ই সমস্যার সময় আমরা। আল্লায় বিপদো হকলর মুখে চাইন। ও ভাইসাব, আপনারে বইন দিয়া আজকে আমরা ভাই পাইছি। আর আমি অতদিন থাকি আমার বইনরে নজরে চোখে চোখে করিয়া রাখছি, বড় করছি আদর যত্ন করিয়া, কোনোদিন কষ্ট পাইছে না। আর আপনার আতো আমি তুলিয়া দিলাম, জানি কোনোদিন আপনার কাছ থাকি কোনো কষ্ট পাইয়া আইয়া কয় না কিচ্ছু ভাই। অউ টাইপর করিয়া আপনে আমার বইনগুতারে রাখবা, আর কিচ্ছু কওয়ার নাই। আমার বইনগুতা এতিম ভাই, কত কষ্ট করি বইনগুতারে বিয়া দিছি, এত যত্নে রাখিও রে ভাই। আর আমার বইনর পক্ষ থাকি কুন্তা পাইতায় না কোনোদিন, পাইলে বাইরে কইবায়। তোমার আতো তুলিয়া দিলাইছি ভাই, কোনোদিন কোনো সমস্যা করলে ভাই আমারে ফোন করি কইবা, আমি অউ সময় গিয়া উপস্থিত অইমু। ও, আমরার ই ফুড়িগু বড় বালা রে বা, গাঁওর মাঝে সবচেয়ে বালা ফুড়ি রে বা। ইগু তো এতিম রে বা পুত, তোমারে তো আমরা তুলিয়া দিছি রে বাবা। আমার ফুড়িরে যাতে কষ্ট না করে রে, বালা মায়া করি রাখিও রে পুত। অটাউ আবদার তোমার গেছে আমরার রে বা পুত। চাচা, ভাইসাব, ভাবি, হুনউক্কা, আমি তানরে বালা পাইয়া বিয়া করছি, আর আমি কোনোদিন কষ্ট দিতাম নায়। আমি তানরে লইয়া লন্ডন যাইমু, আপনারা দোয়া করবা। আচ্ছা, আলহামদুলিল্লাহ, যে কথা আন কইছইন, আমরা খুব খুশি অইছি। ও ভাই আয়, ও ভাই আয়, উঙ্গা ফাখনা। ভাই, ও ভাই, হুনো, আমরা আসলে ভুল করছি, আর যা কিছু করছে, অউ এ করাইছে, অউ এ সকল সর্বনাশর মূল, বুঝছো নি? তুমিতাইন আমরার উপরে মনো কিচ্ছু নিও না, আর আসলে এরকম করাটা আমরার সঠিক অইছে না, বিশেষ করি আমার সঠিক অইছে না। সবে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর আল্লাহর ওয়াস্তে মাফ করি দিবা। মানষে তো ভাই ভুল করে। আল্লাহ মাফ করে দিয়েছে। অখন আইতা মাতার সময় না, অখন বইনগুতারে সুন্দর করিয়া বিদায় উদায় করিয়া দেও। দেও, সুন্দর করি দেও, বইনগুতারে দেও, সুন্দর করি মিলাইয়া দেও। ওবা, ভাইসাব, আদর যত্ন করি বইনগুতারে রাখবা। আমরা সবে তোমাতানর লাগি দোয়া করি। আর কিচ্ছু কওয়ার নাই ভাই। আপনারা সবে দোয়া করবা আমরার লাগি, আমরা সুখে শান্তিতে থাকতাম। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ।